गणपतये नमो नमः सिद्धिविनायक नमो नमः अष्टविनायक नमो नमः मङ्गलमूर्ति मोरया। তারা আসছি দিয়ে দেবো করছি এই করে भगवती जय जय सिद्धेश्वरी कालिकाय पुष्पं समर्पयामि जय जय सिद्धेश्वरी कालिका वै धूमाध्यायामि दीपं दर्शयामि जय जय सिद्धेश्वरी कालिकाय नैवेद्यं निवेदयामि समर्पयामि सर्वतरार्थे पुष्पाणि निवेदयामि समर्पयामि जय जय सिद्धेश्वरी कालिका वै नमः जय जय माता श्री सिद्धेश्वरी कालिका वै नमः हाय जगन्नाथ कालिके गोदर्शिने जहान वंदने देवी नमस्ते जय जय सिद्धेश्वरी कालिका वै नमः जय जय विश्वकर्माय जय जय श्री विश्वकर्माय नमः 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 ध्वंसपाल महावीर सुचित्र कर्मकारक विश्वखीद विश्वधीक पंचवासन नंदन धीक विश्वकर्माय नमः जय जय राजराजेश्वरी चंडिका वै भूमितव्य संगव ओनम्बर समीभो नमः अधिपतये देवाय विष्णवे नमः संप्रदानाय भगवते सर्वशान्तिकराय सर्वत्र व्यापी वासुदेव नारायण विष्णवे नमः जय जय भगवान श्री श्री वासुदेव नारायण विष्णवे नमः वासुदेव नारायण विष्णवे नमः वासुदेव विष्णवे नमः नाम गोत्र সিদ্ধিক সরকার भाद्रपदे भाद्रमासी शुक्ले पक्षे पूर्णमासान्ति भो नामটা আগে বলো সিদ্ধিক সরকার শান্তিল নম বিশ্বকর্মা পূজা কর্মণি নম কর্মণি ভগবান বিষ্ণু প্রীতয়ে ভগবতে বাসুদেবায় শ্রী বিষ্ণবে স্বাহা ইতি মন্ত্রেণ প্রত্যেকেন প্রতিদিন যৎ সংকল্প অবলম্বন সমিতি ভগবান বিষ্ণু নমঃ ভগবতে বাসুদেব নারায়ণ বিষ্ণবে স্বাহা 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 ভূমিতব্য স্থলিংধরি ধঙ্গীলভদ্র সমিত ভৌম অধিপতয়ে দেবায় বিষ্ণবে নমঃ সম্প্রদানায় विश्वकर्माय नमः विश्वकर्माय नमः विश्वकर्माय नमः ओम नमः विश्वकर्माय नमः विश्वकर्मणे नमः विश्वकर्मणे नमः ध्वंसपाल महावीर सुचित्र कर्मकारक विश्वधृग पंचवासन मंदन धृग जय जय बाबा विश्वकर्मा जय विश्वकर्मा এটা কি জলে ডুবোনা ছিল প্যান্টগুলো আচ্ছা ধরতে চায় না विश्वकर्माय स्वा विश्वकर्माय ओम विश्वकर्माय स्वाहा विश्वकर्माय बाण विश्वकर्मणे स्वाहा विश्वकर्मणे बाण विश्वकर्मणे स्वाहा विश्वकर्मणे ओम बाण विश्वकर्मणे स्वाहा विश्वकर्मणे
বাং বিশ্বকর্মণে স্বাহা ইদং বিশ্বকর্মায় ওম বাং বিশ্বকর্মায় স্বাহা ইদং বিশ্বকর্মায় ওম বাং বিশ্বকর্মায় স্বাহা বিশ্বকর্মায় ওম বিশ্বকর্মায় স্বাহা বিশ্বকর্মায় আবার আগুন চাপ হচ্ছে ওম বিশ্বকর্মায় স্বাহা ইদং ভালো আগুনটা জ্বলছে না ওম বিশ্বকর্মায় স্বাহা ইদং একটু বড় করে রাখা হতো ওম নমঃ জয় জয় শ্রী শ্রী বিশ্বকর্মায় স্বাহা বিশ্বকর্মায় জয় জয় শ্রী শ্রী বিশ্বকর্মায় স্বাহা ইদং বিশ্বকর্মায় জয় জয় শ্রী শ্রী বিশ্বকর্মায় স্বাহা বিশ্বকর্মায় ওম বিশ্বকর্মায় স্বাহা বিশ্বকর্মায় হ্যালো জয় জয় শ্রী শ্রী বিশ্বকর্মায় স্বাহা বিশ্বকর্মায় হ্যাঁ কে বলছেন ভগবান গণপতে স্বাহা লক্ষ্মীপতে স্বাহা জয় আগচ্ছয় দিষ্টয় সন্নিধি অত্রাদিষ্টং গুরুমৌজং জ্ঞানম নমো মিলনানমগ্নে নমঃ ওম পিঙ্গব্রহ্মসুখী সাক্ষ্য বিনাঙ্গো জগদন্ন জাগস্ত সাক্ষ্য সূত্রাণি সপ্তাহার্জি শক্তিধারক এস বন্ধমিলগ্নে নমঃ হে তৎপুষ্প মিলনানমগ্নে নমঃ হে স্ফটধূপ মিলনানমগ্নে নমঃ হে স্ফদীপ মিলনানমগ্নে নমঃ হে তৎআর্য হবির নৈবেদ্য মিলনানমগ্নে নমঃ ওম মিলনানমগ্নে নমঃ মিলগ্নে নমঃ হে তৎহবির নৈবেদ্য মিলনানমগ্নে নমঃ হে তৎনৈবেদ্য মিলনানমগ্নে নমঃ হে তৎআর্য হবির নৈবেদ্য মিলনানমগ্নে নমঃ মিলনানমগ্নে নমঃ মিলগ্নে নমঃ মিলগ্নে নমঃ হে দানি গন্ধপুষ্প ফলদাম্বুল বস্ত্র খণ্ড মচকবল সহিত আগুন জ্বলছে না নৈবেদ্যং মিলনানমগ্নে জ্বলবে এবার তুমি ঠিক করবে তো ওম নমো মিলনানমগ্নে স্বাহা ওম জ্বলবে না। মিলনানমগ্নে স্বাহা শুধু ধোয়া ধোয়া শুধু ধোয়া উঠছে তোর কথাই শুনতে হয় কেউ মন তো শুনতে পারবে বন্ধুরা শুধু আগুন একটু বড় ঘিটা আনলে হতো এটাও নেই ঘি নিয়ে নিচে একটু উঠে দাঁড়া ওম নমো ভোজ্য মা জানে না। হ্যাঁ বলো যে ইয়ে বলো যজ্ঞের ভিন্নপাত্রের চাপ মাকে যে বল সমুদ্রং গচ্ছং তৃথিথং শীতলা ভব তৃথিথং শীতলা ভব তৃথিথং শীতলা ভব ওম কশ্যপস্য বাবা, এই দেখো, আগুন নিভে গেল। ওম নমঃ কশ্যপস্য ভগবতে বাসুদেব নারায়ণ বিষ্ণবে নমঃ নারায়ণ বাসুদেব বিষ্ণবে নমঃ দাদা আসুন দেখি দেখি মুখটা দেখো মুখটা মুখটা বাবা কি সুন্দর লাগছে গো জয় গুরু জয় গুরু জয় গুরু জয় নারায়ণ জয় নারায়ণ মাথায় শান্তি জয় পাটা পাটা যাবো পাটা মা দাদা যাচ্ছে একটু শান্তির জল নিয়ে নাও। ওম শান্তি ওম শান্তি বাড়িতে না বাবা মায়ের যদি শরীর খারাপ থাকে ওম যথৈবা গতম পাপম তথৈবা পদম গচ্ছতি স্বাহা ওম শান্তি ওম শান্তি ঠিক এখানে আছে ओम अपवित्र पवित्र वा सर्वावस्थानगतो विवा जस्मरेत् पुण्डरीकाक्ष सवाज्य अभ्यन्तरो शुचि ओम शुचि ओम नमो शुचि ओम नमो शुचि ओम नमो शुचि ओम इति गन्धपुष्पे ओम नमः विश्वकर्मणि नमः ओम दंशपाल महावीर सुचित्र कर्मकारक विश्वकृत विश्वलीग तं च वासनामं दण्डधिक नमः विश्वकर्मणि नमः ओम वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं তোমার সাইকেল বের করো, তোমার সাইকেলে পুজো হবে। তোমার সাইকেলটা বের করো। सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा
ওম নমো বিষ্ণু তৎসতমদ্দ ভাদ্রমাসে মকরাশিস্তে ভাস্করে শুক্লে পক্ষে চতুর্দশাং আপনার নাম বলতে সান্নিল্যপুত্রস্য সুরজিৎ সরকার দাসস্য সর্বতো সর্বাপচ্ছান্তি পূর্বক জীববদে স্থূল শরীরা বিরোধীন উৎপন্ন রোগানাম ঝটিবিক্ষ শ্রবণ কাম বিশ্বকর্ম পূজা কর্মহং করিষ্যামি। ভোগে করে এনে পিছনে চলে তোর এই একটা সাইকেল পুজো করাবি, বাদ বাকি সাইকেল গুলো পুজো করাবি না? ধাক ধাক গাড়ি, এই যে ধাক ধাকটা নিয়ে আয়, ধাক ধাক গাড়িটা নিয়ে আয়, তোর ধাক ধাক গাড়ি নিয়ে আয়। হ্যাঁ হ্যাঁ সব সব ভেতরে তুলে দিই। এইখানে আর আছে এইটাও পুজো করাবি? মুছেছিস গাড়িগুলো? আর কিছু আছে? এই শোকেস থেকে গাড়িগুলো ওই রান্নাঘর এটা হ্যাঁ ओम विष्णु भक्ति प्रदे देवी सत्यवत्तै नमो नमः। ओम नमः ओम अक्षरावै महागणपतिं नमः। ओम अस्ति माता भगिनी मातृ तथा जगत्कार मुनि पद्मी मनसा देवी नमस्ते। ओम अक्षरावै मनसा देवी नमः। हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधाकांत नमस्ते। ओम त्रैलोक्य पीडित श्रीमान सदा विजय वर्धन शांतिं कुरु पदापाने नारायण नमस्ते। राम स्थाने दुर्धाम साधे कोई नमः। ओम राम स्थाने दुर्धाम এই তোর এখানে সাইকেল পুজো হবে, গাড়ি পুজো হবে, তুই ওখানে বসে বসে খাচ্ছিস? আয় শিগগিরি। লেবু नास्ति कस्म माता भगिनी काशी तथा जगत्कार मुनि पद्मी नमस्कार। ভাই তুমি এই দুটোতে শুধু একটু ফুল দিয়ে দাও, না হলে ওর একদম। এই যে পুজো হয়ে গেল, মামা করে দিল কিন্তু সব পুজো। जरत्कार मुनि पत्नी मनसा देवी नमस्तुते। ओम वक्रतुंड महाकाय सूर्य